눈치 보이게 작고 나는 잔기침. 정체는 마스크 벗고 나니 작은 기침에도 눈치 보이죠? 근데 이 잔기침 대부분 코로나 때문이 아닙니다. 기침은 기도에 들어온 이물질을 밀어내는 정상 방어 반응. 보통 3주 이내면 감기기관지염 같은 가벼운 원인. 근데 3주 넘게 계속된다면 그건 흔히 감염 후 기침. 감염으로 손상된 기도가 회복되는 과정에서 작은 자극에도 과민 반응이 생겨 8주까지 이어질 수 있어요. 8주 이상 지속된다면 만성기침. 원인은 크게 3가지. 비염부비동염 콧물이 목 뒤로 넘어가는 상기도 기침증 후군. 기침형 천식. 위식도 역류. 그리고 열 누런 가래. 피 섞인 가래가 있다. 그땐 즉시 병원. 기침 기간이 곧 힌트입니다.